everyone. Wow English Class의 미모 담당 저는 고현정. Hi, it's me, John from Wow English Class. 여러분 너무 반가워요. 오늘은 알쏭달쏭 신비한 과학의 세계를 알아보는 Science 시간입니다. 자, 과학의 어떤 상식에 대해서 알아볼지 제목 소개 부탁드려요. Alright, the title is Digestive System. Digestive system. Digestive는 과자 이름 아닌가? 여러분, digestive 하면 소화에 라는 뜻입니다. 그래서 소화 시스템이라고 생각을 하면 돼요. 어떻게 먹어서 소화가 되는가에 관련된 내용이 아닐까라고 생각하면서요. 자막 없이 한번 들어볼게요. Digestive system. The digestive system is important to how the body processes the food we eat. The digestive system is made up of organs that work together to break down food and turn it into energy. It helps your body to work and grow. The digestive system includes the mouth, esophagus, liver, stomach, gallbladder, pancreas, large intestine, small intestine, and rectum. It starts in the mouth by consuming food and ends with the anus. 자, 어려운 단어가 왜 이렇게 많은 거야? 사실 어려운 단어가 너무 많아서 전문 용어는 본문 안에서 해결해 보고요. 그냥 필수 단어, 평소에 쓰일 만한 단어들 한번 알아볼게요. 자, 첫 번째 단어예요. Alright, the first word is digestive. Digestive. 아까 우리 제목에서 알려드렸죠. Digestive는 과자 이름이 아니라 소화에 라는 뜻입니다. 이렇게 먹어서 침으로 위로 이렇게 소화시키는 거, 소화의 라는 의미예요. 자, 다시 한번 따라 읽어볼게요. Alright, digestive. 소화의. Digestive. 소화의 digestive. 소화의. All right. 자, 다음 단어요. All right. The next word, process. Process. Process는 과정. 과정인데 또 다른 의미로 여러분 처리하다라는 의미가 있습니다. 그러니까 여러분 이런 거겠죠. 음식물이 어떻게 처리가 되어서 뭔가로 나올까 이런 거. 그렇죠, 여러분. 어떻게 에너지로 쓰일까? 처리하다라는 의미가 되는 겁니다. Process, 처리하다. 다시 한번 따라해 볼게요, 여러분. Alright, process. 처리하다. Process. 처리하다. Process. 처리하다. Alright, 여러분. 자, 다음 단어요. Alright, the last word is consume. Consume. 이런 거 들어보셨어요? Consumer. Consumer. 그렇죠. Consumer 하면 소비자라는 의미잖아요, 그렇죠? Consume 그러면 소비하다. 뭔가 쓰다 이런 의미거든요. 근데 여기에서는 소비하다, 뭔가 사용하다가 소화에 관련된 거니까 먹다 라는 의미로 쓰인 거예요. 됐나요? consume 원래는 소비하다. 근데 여기서는 소비하는 거 먹다. 됐나요? 이렇게 한번 해볼게요. Alright, consume. 먹다, 소비하다. consume. 먹다, 소비하다. consume. 먹다, 소비하다. 오케이, 좋아요, 여러분. 자, 일단 단어도 몇 개 알려드렸고요. 어려운 단어 들리더라도 아, 이거 무슨 뭐 내장기관 얘기하나 보다 라고 하고 그 부분은 나중에 알아봐야지 라고 생각하고 가벼운 마음으로 다시 한번 들어보세요. Digestive system. The digestive system is important to how the body processes the food we eat. The digestive system is made up of organs that work together to break down food and turn it into energy. It helps your body to work and grow. The digestive system includes the mouth, esophagus, liver, stomach, gallbladder, pancreas, large intestine, small intestine, and rectum. It starts in the mouth by consuming food and ends with the anus. Welcome back. 잘 들어오셨어요. 자, 그러면요. 한 문장씩 속 시원하게 풀어보겠습니다. John, 도와주세요. All right. The first sentence. The digestive system is important to how the body processes
the food we eat. Mm-hmm. The digestive system, 소화 system은요, is important. 중요합니다. To 어디에? How the body, 어떻게 몸이 processes, 처리하는지. 뭐를요? 뭘 처리해요? The food, 음식이요. We eat, 우리가 먹는 음식이요. 우리가 먹는 음식을 어떻게 처리하는지에 되게 중요하다라고 얘기를 하고 있죠. 그럼 되게 재밌는 표현이 있어요. 우리가 먹는 음식. 우리나라에서는 우리가 먹는 음식 이 순서지만 영어에서는요. 음식, 우리가 먹는 이 순서예요. Right. 음식, 우리가 먹는. 그래서 the food we eat. 이렇게 해요. 되게 재밌죠? 자, 좀 어떻게 보면 뭐야 라고 생각할 수도 있지만 적응하셔야 됩니다. 음식 해서 명사가 먼저 나와요. 예를 들어보죠. 예를 들면 내가 좋아하는 선생님 그러면 한글로 선생님 내가 좋아하는 이에요. 그럼 영어로는 어떻게 하면 될까요? Right? The teacher I like. 이렇게 하면 돼요. 내가 좋아하는 선생님 그러면 선생님 내가 좋아하는 선생님 내가 좋아하는 그래서 영어로 The teacher I like 되는 거예요. 그럼 이것도 한번 해볼까요? 네가 먹는 음식 이번엔 주어로 바꿔볼까요? 음식 네가 먹는 음식 네가 먹는 그래서 영어로 하면요? The food you eat. 그렇죠. The food you eat 이라고 얘기를 하면 되는 거예요. 됐나요? 자, 이렇게 어순이 다른 영어 재미있다라고 생각하면서 첫 번째 문장 잘 듣고 큰 소리로 따라 읽어볼게요. The digestive system is important to how the body processes the food we eat. The digestive system is important to how the body processes the food we eat. All right, next. The digestive system is made up of organs that work together to break down food and turn it into energy. The digestive system, 소화 기관은요, is made up of, 뭐뭐로 구성이 되어 있습니다. Be made up of, 뭐뭐로 구성이 되어 있다. Organs, 내장들로요, 어떤 기관들 that work together, 함께 일하는, 뭐하기 위해서, to break down, 잘게 부수기 위해서, 뭐를요? Food, 음식을 잘게 부수기 위해서, and, 그리고 또 뭐하기 위해서, turn it, 그것을 바꾸기 위해서, 그 음식을 바꾸기 위해서 into energy, 에너지로 바꾸기 위해서. 그리고 소화기관은요, 음식 분해해서 에너지로 바꾸기 위한 기관들로 구성이 되어 있다라는 문장이 되겠죠. 소화기관에는 어떤 것이 있을까요? Do you know about digestive system? Oh, what is in the digestive system? Well, it starts with our mouths, right? 아, 입으로 시작하겠네요. 똑똑해! 오늘 생각도 못했어. 또 나는 digestive system 하면 stomach, 위 하나 생각했지. 위, 근데 입으로 시작한다. 아, 역시 John, you're so smart. 똑똑한 것 같아요. How do you eat food with your mouth? Right? 그래, 알긴 아는데. 오케이, 아주 똑똑해요. 자, 그러면요. 구체적으로 어떤 기관이 있는지는 다음에 나올 테니까 자, 이 문장 잘 듣고 큰 소리로 따라 읽어볼게요. The digestive system is made up of organs that work together to break down food and turn it into energy. The digestive system is made up of organs that work together to break down food and turn it into energy. 알라이트, 넥스트. It helps your body to work and grow. It helps, 그것은 도와줍니다. 그러니까 소화하는 그 과정이 도와줍니다. Your body, 너의 몸을, 당신의 몸을 to work, 일하게 도와주고 and grow, 성장하게 도와준다고 하네요. 맞아요. 그렇죠? 우리가 먹어야 right. 일도 하고
그죠? 성장도 하고 그죠? John, 먹는 거 do you like eating, right? What do I like to eat? And you like eating. Oh, I like, of course, of course. 그죠? To work, to work. 일하기 위해서는 먹는 걸 많이 먹어야 돼요, 그죠? 여기 저희 문장 잘 듣고 큰 소리로 따라 읽어볼게요. It helps your body to work and grow. All right, the next sentence. The digestive system includes the mouth, mm-hmm. esophagus, liver, stomach, gallbladder, pancreas, large intestine, small intestine, mm-hmm. and rectum. Oh. 아, 무슨 인체 해부하는 줄 알았어요, 그쵸? 잘 들어보세요. The digestive system, 소화기관은요, includes 포함합니다. The mouth, 여기까지 얘기했죠. 입, 또 시작해요. Esophagus, 식도입니다. Esophagus, 식도. Liver, 간. Liver는 그래도 좀 간은 많이 들어봤어요. Liver, stomach, 위 들어봤어요. Gallbladder, 쓸개즙. 어디 있냐 이거? 쓸개즙, 담즙. Pancreas, 여긴가? Oh, okay. 췌장. 췌장. 어떻게 생겼는지 모르겠어요. Large intestine, 큰 거니까 이거. 대. 대장, small intestine, 소장, and rectum, 직장입니다, 여러분. 여기 이렇게 쭉 퍼져 있는 직장, 그래서 고든창자 뭐 이렇게 얘기하기도 한데요. 직장, rectum으로 이루어져 있다. 이것을 포함한다라고 하네요. 이야, 여러분, 소화하기 위해서 그죠. 이렇게 어마어마하게 많은 기관들이. 자, 사실 이렇게 다 모든 기관들을 모두 외울 필요는 없지만 기본적으로 간, liver, stomach, 위, 요 정도 알아두시고요. 나머지 단어들도요. 욕심 있으신 분은 한 번씩도 보세요. 저도 욕심 있어서 이번 기회에 외우려고요. gallbladder, 아, 여기 쓸개즙, 어딘지 모르겠지만 외우는 것도 좋습니다, 여러분. 자, 단어들 다시 한번 보시고요. 이 문장 잘 듣고 따라 읽어볼게요. The digestive system includes the mouth, esophagus, liver, stomach, gallbladder, pancreas, large intestine, small intestine, and rectum. The digestive system includes the mouth, esophagus, liver, stomach, gallbladder, pancreas, large intestine, small intestine, and rectum. 알라이트, the last sentence. Uh-huh. It starts in the mouth by consuming food uh-huh. and ends with the anus. Uh-huh. It starts, 그것은 시작하죠. In the mouth, 입속에서, 그쵸? By consuming food, 음식을 소비함으로써, 즉 음식을 먹음으로써 and ends, 그리고 끝이 납니다. With the anus, 항문에서 끝이 납니다. 결국 먹어서 엉가로 나온다라는 얘기를 이렇게 멋있게 하고 있어요. 어, 정말. 그럼 여기에서요. By 한번 볼게요. By는요. Stand by me. Stand by me. 내 옆에 있어줘. 내 옆에, by는 옆에라는 의미도 있지만 여기서는 by는요. 뭐뭐 함으로써라는 의미입니다. By consuming. 먹음으로써. 소비함으로써. By. 옆에라는 의미도 있지만 뭐뭐 함으로써라는 의미도 있다는 걸 여러분 기억하시면서 마지막 문장 큰 소리로 따라 읽어보세요. It starts in the mouth by consuming food. And ends with the anus. It starts in the mouth by consuming food. And ends with the anus.
Hello everyone. 하루의 핵심 문법 두 개씩 콕콕 집어주는 grammar class의 전나리 선생입니다. 자, 오늘의 첫 번째 grammar point는요, 바로 간접 의문문이 되겠습니다. 일단 예문 속에서 한번 살펴볼까요? Digestive system is important in how the body processes the food we eat. 자, 여기에서 바로 how부터 이까지의 부분이 오늘의 주인공인데요. 일단 예문부터 한번 해석해 보겠습니다. 소화체계는, 자, 소화 시스템은 중요합니다. 어떤 면에서 중요할까요? 가 바로 in 다음에 나와 있죠. 어떻게, 즉 신체가 우리가 먹는 음식을 처리하는 데 있어서 처리하는, 어떻게 처리하는가에 있어서 소화체계는 매우 중요합니다 라는 문장인데요. 자, 간접 의문문이란 문장의 일부가 된 의문문을 일컫는 표현입니다. 자, 보통은 의문문, 질문을 던질 때에는 의문사, 동사, 주어의 형태로 우리가 진행이 되는데요. 간접 의문문은 다른 문장의 일부로 들어가게 되면서 그 어순이 바뀐다는 게 중요한 포인트죠. 즉, 의문사, 주어, 동사의 순서로 진행이 된다는 것이 가장 중요한 포인트인데요. 예를 들어서 Where is Jane? 이라는 간단한 질문을 생각해 볼까요? 제인이 어디 있어요? 제인 어디 있어요? 라고 물어볼 수 있겠죠. 자, 그런데 이거는 그냥 직접적인 질문입니다. Where, 비동사, Jane 이렇게 나와 있는데요. 이 질문을 너는 제인이라는 여자가 어디에 있는지 알고 있니? 라는 질문으로 바꾸고 싶어요. 자, 어떻게 할까요? Do you know 무엇 무엇이라는 더 큰 문장 속에 Where is Jane? 이라는 질문을 넣어볼까요? Where Jane is. 이 경우에는 의문사, 주어, 동사 형태로 어순을 바꾸어 줘야 된다는 것이죠. 그래서 너는 제인이 어디 있는지 알아? 라는 이 문장이 바로 간접 의문문이 되겠습니다. 꼭 질문이 아니어도 돼요. 나는 그녀가 어디 사는지 모르겠어. I don't know where she lives. 그녀가 어디 사는지 저는 모르겠습니다. 이거는 질문은 아니잖아요. 우리 본문에 나왔던 예문도 질문은 아니었죠. 자, 이렇게 의문사, 주어, 동사 형태로 더 큰 문장의 일부가 되는 것, 간접 의문문이 되겠습니다. 원래 오늘 예문의 직접적인 질문은 바로 이렇게 나타났겠죠. How does the body process the food we eat? 우리 신체는 우리가 먹는 음식을 어떻게 처리할까요? 라는 이 직접 의문문이 How the body processes the food we eat로 바뀌었다는 거 같이 기억해 주세요. 자, 오늘의 두 번째 grammar point는요, 바로 주격 관계대명사가 되겠습니다. 주격 관계대명사가 쓰인 예문을 볼까요? Digestive system is made up of organs that work together to break down food and turn them into energy. 자, 일단 소화체계란 여러 가지 내장 기관으로 이루어져 있습니다. Made of organs죠. 자, 그런데 이 organs라는 표현을 보다 상세하게 설명해 주기 위해서 뒤에 관계대명사 절이 붙었습니다. They work together to break down food and turn them into energy. 음식을 분해해서 그것을 에너지로 바꾸기 위해서 함께 작업하는, 함께 일하는 기관들로 구성되어 있습니다. 라는 문장이죠. 관계대명사는 명사와 절을 연결해서 두 문장을 이어주는 역할을 하는데요. 해석할 때는 뭐뭐하는, 뭐뭐인이라고 해석해주고 선행사로 바로 연결해서 해석을 하면 됩니다. 이때 관계대명사는 기능적으로 접속사이면서 대명사의 기능을 갖고 있죠. 예를 들어서 오늘의 문장을 조금 나누어 보면요. Digestive system is made of organs 라는 문장과 The organs, they work together to break down blah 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 이렇게 진행이 되는 문장이 결합된 형태라고 볼 수 있겠죠. 선행사가 organs이고 뒷문장의 주어 자리에 나왔기 때문에 주격 관계대명사인 that을 써서 두 문장을 연결해 준 것이죠. 이렇게 주격 관계대명사인 경우에는 바로 뒤에 동사 work로 이어진다는 것도 기억해 두세요. 추가로 be made up of 무엇 무엇으로 이루어져 있다,
구성되어 있다라는 표현과 break down, 분해하기 위해서 음식을 다 분해하기 위해 그래서 그걸 에너지로 만들기 위해 라는 목적의 의미의 to 부정사가 나왔다는 것도 같이 정리해 주세요. Grammar class 문법 포인트 number 1 간접 의문문 간접 의문문은 문장의 일부가 된 의문문으로 문장의 순서가 의문사, 주어, 동사의 순으로 진행이 됩니다. 직접 의문문은 의문사, 동사, 주어의 순서로 된다는 것을 같이 기억해 두세요. Number 2. 주격 관계대명사 관계대명사란 명사와 절을 연결해서 두 문장을 이어주는 접속사이면서 대명사입니다. 뭐뭐 하는, 뭐뭐인이라고 해석하며 앞에 나온 선행사로 연결하여 풀이해주면 됩니다. 주격관계대명사는 뒷문장의 주어 자리에 나오는 단어로 대신하여 나오며 선행사가 무생물일 때 일반적으로 that을 써주면 됩니다. 하나씩 재밌고 유용한 표현 알려주는 Today's Expression 시간입니다. 자, 오늘 또 벌써 설레요. 주변에 이런 친구들 되게 많거든요. 오늘 뭘까요? Alright, today's expression is a big mouth. 큰 입? A big mouth? 큰 입? 어, 그래요. 내 주변에 입 큰 애들 많아. 여러분, 큰 입이라는 게 뭘 얘기하는 걸까? 진짜로 입이 크다는 건 아닐 거예요. 그렇죠? 분명히 재밌는 표현일 거란 말이에요. 상황 속에서 이게 무슨 뜻일지 한번 유추해 보시길 바랄게요. How's your day? Not great. What's wrong? I told Sam that I failed the science test. Oh no. Sam has a big mouth. 입 큰 건 아니었어, 그렇죠? 아니었어요. 자, 한 문장씩 알아보죠, 잔. Alright, the first sentence. How's your day? 오늘 어때? How's your day? 어때? Not great. Not great, 별로야. Oh, what's wrong? 왜, 무슨 일인데, what's wrong? I told Sam that I failed the science test. 연기 잘해, 그렇죠? I told Sam, Sam한테 얘기했거든, that I failed, 나 낙제했다고, the science test. 과학 시험에서 낙제했다고 얘기했거든. 그러자. Oh no. Sam has a big mouth. Oh no. Sam이 입은 키리단 말이야. 입은 커. 어, 무슨 말일까? 자, 상황 잘 보세요. 기분이 별로야. 나 Sam한테 나 과학 시험 막 낙제한 거 얘기했거든. 야, 안 돼. Sam. 뭘까요? 입이 뭐라고 해야 돼? 어떻게 표현해야 돼? 입이 굉장히 입이 그렇죠 여기저기 얘기하고 다닌다. 입이 저렴하다. 입이 팔랑거린다. 뭐 좀 저급스러운 표현으로 하자면 입이 싸다라고 얘기하잖아요. 그렇죠. 주변에 그런 친구들 있어요. 내가 야 너 아무한테도 얘기하지 마. 그럼 또 어디 가서 야 너 아무한테도 얘기하지 마. 얘가 그러는데 야 너 얘 아무한테도 얘기하지 마. 이러면서 얘기를 전하는 친구들이 있습니다. 그런 친구들을 우리는 big mouth, a big mouth, 입이 커. 그러니까 입이 크니까 얼마나 할 말이 많겠어. 입이 커서 먹는 것도 좋아하지만 말도 많이 해. 되나요, 여러분? 입이 저렴한 다른 사람 말을 잘 옮기고 다니는 이라는 의미가 되겠어요. 자, 그러면 전 따라서 한번 해볼게요, 전. Alright, a big mouth. 입이 팔랑거리는. A big mouth. 말을 전하고 다니는. A big mouth. 입이 싼 이런 의미가 되겠습니다. 그럼 이거 사실 아직 문장은 아니잖아요. 그렇죠? 너 입 진짜 싸다. 제 입 진짜 싸. 이렇게 문장을 만들고 싶어요. 그러면 어떻게 하면 될까? 너 입 진짜 싸다. 어떻게 하면 될까요? You have a big mouth. 넌 큰 입을 가졌구나 라고 have라는 동사를 쓰면 되네요. 간단하죠? 너 입이 너무 싸. 어떻게 하면 돼요? You have a big mouth. 한 번 더요? 그럼 상황 속으로 여러분 보내드립니다. 전 첫 번째 문장 한번 보내주세요. Alright. I told Sarah you failed your test. 야, 나 세라한테 너 시험 낙제한 거 얘기했는데. 어, 야, 너 입 진짜잖아. 어떻게 하면 돼요? You have a big
이제 싸우는 거죠. 이제 난리가 났어요. 한번 더 해보죠. 너 진짜 이쁘잖아. 시작. You have a big mouth. 이런 배신자 같으니라고. 이렇게 하시면 되겠습니다. 제가 상황 드릴게요. I told the teacher you didn't do your homework. 야, 나 너 숙제 안 했다고 선생님한테 얘기했는데. 한 번 더요? You have a big mouth. 너 왜 그렇게 싸워? 시작. You have a big mouth. 라고 하시면 되겠습니다. 여러분 주변에 그런 친구들 많죠? 아니 내가 그런 친구일 수도 있어요. 그렇죠? 반성 하시고요. 주변도 한번 살펴보시고요. 이 표현 꼭 한번 써보시길 바랍니다. 오케이. 오늘 와우 잉글리쉬 클래스에서 준비한 것은 여기까지인데 어땠나요? 전 재밌었나요? Very fun. 아, 너무 재밌었어요. 그렇죠? 마지막 이 표현은 꼭 써요. 주변에 그런 사람들 반드시 있거든요. You have a big mouth. Oh, be careful. Be careful. 조심하시기 바랄게요. Alright, 다음 시간에는 더 알차고 재미있는 내용으로 돌아오겠습니다. 마지막 인사 한번 해볼까요? Alright, see you next time on Wow English Class. Bye-bye.